ఇక్కడ గంగమ్మ తల్లిని చూస్తుంటే నాకు చిన్నప్పుడు చదువుకున్న ఒక పద్యం గుర్తుకు వస్తుంది. అది ఆమందాకిని ఆత్రివేణి వలనం బాబాహ్య కక్షాస్థలం బామధ్యాంతర కక్ష లావిమల దివ్య జ్యోతి రుజృంభన శ్రీమద్వీషపతీశలింగము మదిన్ జింతింపగా కాశీ మహాగ్రామం విప్పుడు నా కనుంగవకు సాక్షాత్కారముంగైకొనెన్. ఈ పద్యం విన్న తర్వాత ఖచ్చితంగా ఒకసారి కాశీకి వెళ్ళి చూడాలనిపించింది. చూసిన తర్వాత నేను రోజు చూసే ఈ గంగమ్మ తల్లి ఎట్లా ఉన్నదో సేమ్ కాశీలో కూడా అదే అనుభూతి కలిగింది. ఇప్పుడు ఈ పద్యం చదివిన తర్వాత మళ్ళొక్కసారి కాశీకి వెళ్ళి ఆ విశ్వేశ్వరుని దర్శించుకోవాలనే కోరిక కలుగుతుంది.